สวัสดีค่ะ มื้อนี้แม่แตงสิพามาเก็บเห็ดปวกไก่น้อย อยู่ในป่าไผ่ค่ะพี่น้อง สวนของแม่แตงเองนี่แหละค่ะ เห็ดปวกไก่น้อยเกิด เดี๋ยวแม่แตงสิพาเอฟซีมาเก็บเห็ดปวกไก่น้อยค่ะพี่น้อง ป่ายาง ป่าไผ่ค่ะพี่น้อง ที่ปลูกไว้ กกยางกับกกบักใหญ่ค่ะพี่น้อง นี่ค่ะ กกยางกับกกบักใหญ่ค่ะ เห็ดปวกไก่น้อยก็เกิดอ้อมโพนค่ะพี่น้อง ค่ะ เอฟซีท่านใดที่เข้ามาเบิ่งแม่แตงบ้านนาแล้ว แม่แตงบ้านนาก็ขอขอบคุณหลายๆ เด้อค่ะเด้อ ที่มาเบิ่งมาชมเป็นกำลังใจให้แม่แตงเฮ็ดคลิปค่ะพี่น้อง แม่แตงสิพามาเก็บเห็ดปวกไก่น้อยค่ะพี่น้อง แม่นหมดเอาโลดเด้อพี่น้อง อ้อมโพน ขาวอากลากค่ะพี่น้อง แตงสิพามาเก็บเอาค่ะ มาเก็บเห็ดปวกไก่น้อยเป็นหมู่กันกับแม่แตงเด้อค่ะเด้อ เอฟซี มาเก็บเห็ดปวกไก่น้อยไปนำกันค่ะพี่น้อง แม่นไปหมดบริเวณนี้ค่ะพี่น้อง เบิ่งค่ะ แม่แตงสิถ่ายให้เบิ่ง แม่นไปหมดค่ะพี่น้อง แม่แตงก็สิพาเอฟซีเก็บเอาค่ะ เก็บเห็ดปวกไปนำกันกับแม่แตงค่ะ เห็ดปวกไก่น้อยค่ะพี่น้อง ค่ะ แม่แตงก็สิพาเอฟซีเก็บเอาเห็ดปวกค่ะพี่น้อง เห็ดปวกไก่น้อย เก็บไปทีละดอกจั่งซี้ล่ะค่ะพี่น้อง หยุมเอาค่ะพี่น้อง เดี๋ยวค่อยไปตัดตีนมันที่บ้านเฮาค่ะพี่น้อง ค่อยเอามีดกรรไกรหนีบตีนออกค่ะ หยุมเอาจั่งซี้ล่ะค่ะพี่น้อง เป็นหยุมเป็นหยุมค่ะพี่น้อง ทีละกำก็ใส่กะต่าไว้ค่ะพี่น้อง มาเด้อค่ะเด้อ เอฟซีค่ะ มาเก็บเห็ดปวกไก่น้อยไปนำกันค่ะพี่น้อง ปวกไก่น้อย ว่านี่เก็บเห็ดปวกในป่ายางหมดแล้วค่ะพี่น้อง มาเก็บเห็ดปวกไก่น้อยค่ะมื้อนี้ เห็ดปวกในป่ายางวายแล้ว เก็บทีละดอกค่ะพี่น้อง ดึงขาขึ้นมา ดึง แต่ละหยุมละหยุมสิว่าสิหมดค่ะพี่น้อง ใช้เวลาโดนอยู่ค่ะพี่น้อง จนว่าสิแล้วแต่ละหยุม เก็บเห็ดปวกไก่น้อยจ้า เบิ่งค่ะ ขาก็ยาวอยู่เด้ค่ะพี่น้อง เพราะว่ามันอยู่ฮ่ม นี่ค่ะ เก็บเอา เก็บเอาค่ะพี่น้อง เต็มกำก็ใส่กะต่าค่ะพี่น้อง เก็บไปทีละกำค่ะพี่น้อง บ้านพี่น้องเกิดบ่ค่ะพี่น้อง เห็ดปวกไก่น้อยค่ะ นี่ค่ะพี่น้อง ปวกไก่น้อย ก็บเอา เก็บเอาค่ะจ้า มาเก็บนำกันจ้ะพี่น้อง เก็บแล้วเอาไปปาดตีนอยู่เฮือนเฮาค่ะพี่น้อง เอามีดกรรไกรหนีบ หนีบ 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 ปวกไก่น้อย นั่งเก็บเอาอยู่หม่องเดียวค่ะพี่น้อง เบิ่งยุมนี่แม่แตงสิลากขึ้นมา เบิ่งค่ะพี่น้อง เต็มกำมือแล้ว ใส่กะต่าค่ะพี่น้อง ค่ะ เก็บต่อไปนำกันกับแม่แตงอีกค่ะ เก็บไปจนกว่ามันสิหมดค่ะพี่น้อง ไปเรื่อยๆ จนเพิ่นหมดหมดแล้วค่ะพี่น้อง เป็นหยุม เป็นหยุม ขามันก็ยาวอยู่ค่ะพี่น้อง เบิ่งค่ะ หมู่นี่ หมู่บักใหญ่ เก็บเป็นชั่วโมงจักสิหมดบ่หมดค่ะพี่น้อง หลายคักหลายแน่ค่ะพี่น้อง ออกคักออกแน่ คอยเก็บไปนำกันกับแม่แตงค่ะ เก็บไปเป็นหมู่กันกับแม่แตงอยู่นี่แหละค่ะพี่น้อง นั่งเก็บเอาอยู่นี่เป็นชั่วโมงพุ้นค่ะพี่น้อง ใครสิหมดแต่ละหมู่ละหมู่ เก็บไปเรื่อยๆ เรื่อยๆ ค่ะ ขามันยาวอยู่เด้ค่ะพี่น้อง เบิ่งดูแม่แตงสิดึงขึ้นมาให้เบิ่ง ขามันยาวอยู่ เพราะว่ามันเกิดอยู่ฮกค่ะพี่น้อง ขายาว แม่แตงก็ดึงขึ้นมาทีละดอกค่ะพี่น้อง ดึงขึ้นมาทีละดอก ปาดเบิ่งค่ะพี่น้อง สั้นสางหลังอยู่ค่ะพี่น้อง ข้างทางนี้กับพ่อข้างทางนี้ เก็บทีละดอกละดอก ดอกกำพอดีพี่น้อง ดอกกำพอดีตุ่มๆ แน่บาน บานนำอยู่หั่น กำพอดีค่ะ บ่เฒ่าค่ะพี่น้อง เพิ่นน่ะ ข้างทางนี้ก็ได้ค่ะพี่น้อง ค่ะ นี่ค่ะพี่น้อง ยุมนี่ เก็บยุมนี่ค่ะพี่น้อง แม่แตงสิดึงขึ้นมาให้เบิ่งขาพี่น้อง ขาก็ยาวเด้ ขาเพิ่น เบิ่งค่ะพี่น้อง ยุ่มนี่ แม่แตงสิเปิดใบไม้ออกให้เบิ่งค่ะพี่น้อง ยุ่ม ขาวอากลาก ดอกขา ยาวๆ ค่ะพี่น้อง ปวกไก่น้อย ยังตั้งหลายๆ อยู่ค่ะพี่น้อง เบิ่งค่ะพี่น้อง ยังตั้งแต่บักหลายค่ะพี่น้อง ยังตั้งแต่บักหลาย แม่แตงก็เก็บมาโดนแล้วค่ะพี่น้อง แม่แตงก็สิขอพักคลิปก่อนเด้อค่ะเด้อ เอาไว้พ้อกันคลิปหน้าค่ะพี่น้อง เก็บเบิดนี่คงสิได้เต็มกะต่าพู้นล่ะค่ะพี่น้อง เพราะว่ามันหลายอ้อมโพนอยู่ค่ะพี่น้อง ค่ะ คลิปนี้แม่แตงก็ขอลาไปก่อนเด้อค่ะเด้อ พ้อกันคลิปหน้าค่ะพี่น้อง อย่าลืมกดติดตามแม่แตงบ้านนาไว้นำแน่ค่ะ เป็นกำลังใจให้แม่แตงบ้านนาทำคลิปนี้เด้อค่ะเด้อ ค่ะ คลิปนี้แม่แตงก็ขอสวัสดีค่ะ